음식물 쓰레기가 있다냐. 또 너 저거 냄새 나는 거 가는 거 아니겠지? 먹고 아우 야야 아유 저 끝에 부딪혔다. 어디로 갈래 이제? 응? 요리 가지마. 요리 가면 내가 못 가, 인마. 올라가고 싶어. 의자에 앉아서 쉬었다 가든지. 야, 내가 그리 보거든. 저번에 길고양이 있었지. 저기 또 있다, 고양이. 야옹. 달봉 넌 아직 못 봤지? 달봉 너 아직 못 봐서 다행이다. 야옹. 야옹. 너 보기 전에 널 가야 되는데, 달봉이. 밥은 있어? 저번에 차 타고 가다가 니들 있나 보다가 사고 날 뻔했어. 있으면 밥 주러 올라오고 그랬는데. 새끼 고양이 같네요. 엄청 작은 것 같은데. 알았어, 안 갈게. 그쪽으로 안 갈게. 아직 달봉이가 다행히 못 봤네요. 야옹. 아직 못 봤네, 달봉이가. 다행이네요. 봤으면은 막 쫓아갈 텐데.
오늘은 너 혼자만 있냐? 어미랑 안 보이네 오늘. 다행히 조용히 지나간다.